এমন ভাবে তীর মারলেন, আহা! তীর মারি গিয়ে দে ভাই, সমস্যা হরা ন না, নূর, নূর। ইন্দিত্তুন গল্লো, ইন্দি বার অই ইমাম হুসাইনর গর্দানদি ছিঁড়িয়েরে মুহূর্তর মইধ্যে শাহাদত। ইন্না লিল্লাহি। ইমাম হুসাইন আর এক মুহূর্ত দেরি ন গরে, ঘোঁড়ারে ঘুরাইয়েরে দিয়ে দুঁর রওনা দিলেন। তাবু উজু আই যার গই, কারবালার জবিনর প্রথম শহীদ আলী আসগর। এক দুঁরে আইয়েরে তাবুত আই গিয়ে গই। ফিসির গরি লক্ত বার অইয়ে দে আলী আসগরত্তুন। ইমাম হুসাইনে হদ্দে, ফোয়ার লক্তগুন আর মাডিত ফইত্তাম ন দি, এগুন আঁই আসমান উজু নিক্ষেপ করলাম। ও আল্লাহ, তুই কবুল গরি ল। এ কারবালার জবিনত ফানি নাই, খানা নাই, কিছু নাই। ইসলাম ইয়ান জিন্দা গরিবাল্লাই আইস্যি দে, আজিয়া নবীর বংশত্তু লক্ত দিয়া ফরেদ্দে, এই লক্তগুনর বদলা কেয়ামতর দিন আমি ইমাম হুসাইন নেব। উচ্চস্বরে বলুন সুবহান। তাবুত আই গিয়ে গই, বিবি, ফোয়া ইবা জীবনত ফানির লাই ন কাঁদিবো। ফোয়া গছিল, ফোয়া গছিল হইতে দিয়েরে গোডা তাবু হু গরি উইট্যে। আলী আসগরর লক্ত অই গিয়ে গই সমস্ত শরীর। ইমাম হুসাইন রদিয়াল্লাহুর ফিডর মইধ্যে তীরল মারি দিয়ে দে ফিছদি আইবার টাইমত। উন আস্তে আস্তে টানি টানি খুলের। 22 জন আশেক আছিল হইলাম যেন। আর দেরি ন গরে, অবুক এগুন হন্ডইক্যা মানুষ, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, বেগ্গুন লাকি কেনে, এইল্যা নবী বংশরে শেষ গরি দিত্তারে, এগুন তো হনো মুসলমান ন, এগুন বেগ্গুন জাহান্নামি মানুষ হইয়েরে, তলোয়ার লই বার অই মাত্তর কারবালা দিয়ে দুঁর। হজন? 22 জন। দিয়ে দুঁর, যুদ্ধ শুরু অই গিয়ে গই। এক এক গরি 22 জন বেগ্গুন শাহাদত অই গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। শেষ পর্যায়ে ভাই বৃষ্টির মতো তীর মারা শুরু গরিগিয়ে, যিবা শেকেলে মোস্তফা রসুলর সুরত, রসুল পাকর সুরত, আলী আকবর রদিয়াল্লাহু তাআলা আনহু চাইরো মিক্কাত্তুন কি মারেদ্দে? তীর মারি ও ভাই ঘোড়াত্তুন ফরি গিয়ে গই। ফরি গিয়ে ডাক মাইল্লো, ও আব্বাজান। ইমাম হুসাইন রদিয়াল্লাহু তাআলা আনহু ডাক দিল দে, আব্বাজান, তুই তাবুত বই লইয়ো দে না, আমি ঘোড়ার থেকে পড়ে গিয়েছি। দেরি ন গরি ইমাম হুসাইন রদিয়াল্লাহু দিয়ে দে দুঁর কারবালাত। তাবুত্তুন দুঁর দিয়েরে দেখেদ্দে ইমাম আলী আকবর রদিয়াল্লাহ তীরগুন ইমাম হুসাইন রদিয়াল্লাহ আত মুবারক দি বার গইল্লো। আব্বা, আঁরে এক্কানা বুগত ল। আহা। আব্বা, আঁরে এক্কিনি বুগত ল। বুগত লইল দে ইমাম হুসাইনে, যিবা নবী চাইতো মনে হইলে আলী আকবর রদিয়াল্লাহু তাআলা আনহুরে চাইতো। আজি এইল্যা ফোয়া কারবালার শাহাদত অই যার গই দে। চোগর ফানি আর লাইন ন ফারেদ্দে। ইমাম হুসাইন রদিয়াল্লাহু ফোয়ারে বুগত যেত্তে লইয়ে, অ ফুত, তুই শান্তি ফাইতে লাইগ্যো না? আয় আব্বাজান, ইমাম হুসাইন রদিয়াল্লাহ শান্তি ফাইদ্দে ন, অনরে এক্কান সুসংবাদ দির। কি দিবে দে অ ফুত? হদ্দে, এতক্ষণ ফইয্যন্ত আঁরা যারা আশেক অল আছিল, নবী বংশর যারা শাহাদত অইয়ে, আমি নিজের চোখে দেখতেছি, তারা নানাজানের সঙ্গে জান্নাতে হাঁটতেছে। জয়নুল আবদিনরে হই দিল, ফুত, তোঁয়াত্তু যুদ্ধত যা ফইত্তো ন। তুঁই মদিনা শরীফত যাই কারবালার জবিনত যা কিছু দেইক্কো, এগুন বেগ্গুন রওজার ভিতরে ঢুকি, গিলাফর ভিতরে ঢুকি, নানাজানরে এক এক গরি এগুন বর্ণনা দিবা। ইয়ান নানাজানরে রসুলে পাকরে দেইক্কো দে জিনিস্যুন বেগ্গুন আল্লার রসুলরে উনাইবা। জীবনর মইধ্যে মৃত্যুর আগ ফইয্যন্ত এক ফোঁটা হাসে নাই যে, ইবা আর কেউ ন, ইবার নাম জয়নুল আবদিন। কেউ হাসাই ন ফারে হদ্দে, নাতি হ, ফোয়া হ, বউ হ, কারবালার ফরে মৃত্যুর আগ ফইয্যন্ত এক ফোঁটা হাসি, এত গরি সাহাবায়ে কেরামে চাইতো জয়নুল আবদিনরে এক্কিনি হাসাইবার লাই। জয়নুল আবদিনে হদ্দে, তোঁয়ারা আঁরে কি হাসাইবা? হাসনর আগদি আঁত্তু কারবালার হতা খিয়াল অই যাগই। শাহাদত দেইক্কি দে, আঁর হাসানি এগুন মরি গেইয়ে দে বউত আগে। বড় গরি হ। আখিরি সালাম লো, ওহে নানা জান, তোমারই হোসাইন যায় কারবালার ময়দান। আখেরি সালাম লও ওহে নানা জান, তোমারই হোসাইন যায় কারবালার ময়দান, তোমারই হোসাইন যায় কারবালার ময়দান। কারবালার ময়দানে গিয়া গলায় দিবে কাটিয়া, আর না আসিব ফিরে ওহে নানা জান। তোমারই হুসাইন যায় কারবালার ময়দান। আখেরি সালাম লও ওহে নানা জান, তোমারই হুসাইন যায় কারবালার ময়দান। हमारा सलाम हो सुल्तान करबला को, हमारा सलाम जानान मुस्तफ़ा को, हमारा सलाम। সালাতুন ইয়া। सुल्तान करबला को हमारा सलाम हो, सुल्तान करबला को हमारा सलाम, जानान मुस्तफ़ा को हमारा सलाम। সালাতুন ইয়া। असगर की नन्ही जान पे रण में हुए शहीद। असगर की नन्ही जान पे रण में हुए शहीद, मासूम बेखता को, मासूम बेखता को हमारा सलाम हो, सुल्तान करबला को हमारा सलाम, जानान मुस्तफ़ा को हमारा सलाम। সালাতুন ইয়া। अकबर से नौजवान भी रण में हुए शहीद। अकबर से नौजवान भी रण में हुए शहीद। हमशक्ल मुस्तफ़ा को, हमशक्ल मुस्तफ़ा को हमारा सलाम हो, सुल्तान करबला को हमारा सलाम, जानान मुस्तफ़ा को हमारा सलाम। সালাতুন ইয়া। কারবালার করুণ কাহিনী কেমনে ভোলা যায় বলো, কারবালার করুণ কাহিনী কেমনে রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায় বলো, কারবালার করুণ রক্তের বন্যা। বন্যা ভাসাই দিয়ে, রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায় বলো, কারবালার করুণ। মা ফাতেমার কান্নার সুরে বিশ্বনবী হায় হায় করে। কান্দের নবী অকাতরে, বসে রওয়া যায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায় বলো, কারবালার করুণ কাহিনী। আখিরি সালাম লো, ওহে নানা জান, তুমারি হোসাইন যায় কারবালার ময়দান। আখিরি সালাম লো, ওহে নানা জান, তুমারি হোসাইন যায় কারবালার ময়দান, তুমারি হোসাইন যায় কারবালার ময়দান। কারবালার ময়দানে গিয়া গলায় দিবে কাটিয়া, আর না আসিব ফিরে ওহে নানা জান। তুমারি হুসাইন যায় কারবালার ময়দান। আখিরি সালাম লো, ওহে নানা জান, তুমারি হুসাইন যায় কারবালার ময়দান। বিসমিল্লাহির রহমানির রহিম। قل لا أسألكم عليه أجرا إلا المودة في القربى. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. উপস্থিত সম্মানিত ওলামায়ে কেরাম, বিশেষত মুজাহিদে মিল্লাত রওনকে আহলে সুন্নত, বারে বেয়াগ্গুন এজিদ বাহিনী অল চাইল অইয়ে। তাহাজ্জুদর নামাজ ফইল্লো ইমাম হুসাইন রাদিয়াল্লাহু, ফজরর নামাজ আশেক অল লই, আওলাদে রসুল অল লই জামাতে আদায় গইল্লো। আদায় গরনর ফরে দেখেদ্দে আত ফা ছাড়ি দিয়্যে উবা 6 মাসের শিশু আলী আসগর রাদিয়াল্লাহু তাআলা আনহু। আত ঠ্যাং কি গরি দিয়্যে? আর লস্সন নাই। যেডে মাত্তে হানা ফিনা নাই, দুধ আইয়ের না? দুধ মোবারক ন আইয়ের, টানিবার শক্তিও নাই। আত ঠ্যাং ছাড়ি দিয়্যে, শেষ পর্যায়ে শহরবানু চোগর ফানি ছাড়ি দি হদ্দে, স্বামী রে, এজিদর লই শত্রুতা তাইলে তোঁয়ার লই আছে। আঁর এই 6 মাসের শিশু ইবার লই তো। নদীর ফানি ইয়াল কুত্তায় খার, ফাইক ফক্কিয়ে খার। ফুরাত নদীর ফানি ইয়াল কুত্তা ফাইক ফক্কিয়ে খাচ্ছে। একটু গিয়ে আমার ছেলেকে নিজের হাতে একটু পানি খাওয়াই আসো, এবং যারা যারা দাড়ি টুপি লাকি ফাহারা দের, এগুনরও এক্কানা ইমানের ফরীক্ষা গরি আইয়ো। উচ্চস্বরে বলুন সুবহানাল্লাহ। এগুনরও যাইয়েরে এক্কানা ইমানের ফরীক্ষা গরি আইয়ো। ইমাম হোসাইন রাদিয়াল্লাহু শেষ পর্যায়ে দুধের বাচ্চা আলী আসগর 6 মাসের শিশুরে হোলত লইয়ে দুঁর দিলেন। ফুরাত নদীর ফারত গেইয়ে, এজিদ অল দে গোডা ফুরাত নদী কি গরি লাইক্যে? এক্কা বড় গরি হঅ না। এন্দু না? উন বেগ্গুন মিসওয়াক গরইন্যে। উন দাড়ি টুপি মজবুত। উন জামাত হজা ন গরে। কিন্তু আওলাদে রসুলরে জবাই গইত্তে এক্কানা চিন্তা ন গরে। হেসে হঅন নি? আহা! চিন্তা গরন ভাই অল, মুরব্বি অল। কারবালার জবিনর কঠিন বিষয় ইবা। ও ভাই, ইমাম হোসাইন, রসুলে পাকের নাতি, যারে আপাদে মস্তক নুরুন্নবী চুমা মুবারক দিয়্যে। আঁরে জান্নাতের সর্দার হইয়্যে দে ইবার ইমাম হোসাইন আঁই। আমি ইমাম হোসাইন, আমাকে দেখো। এজিদ বাহিনী বেয়াগ্গুন তো হনোদিন আওলাদে রসুল ন দেখে। দেখের দে নূর ঝরের, নূর ঝরের। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর চেহারা মোবারকত্তুন নূর ঝরতেছে। ইবা আঁর ফোয়া আলী আসগর, চাই ইমানের ফরীক্ষা দঅ। যার আতে আমার ছেলে আলী আসগরকে তোঁয়ারার আতে যদি এক্কিনি ফানি খাবাই দঅ, মানুষ ইবা আমার সাথে জান্নাতে থাকবে। ইমানের ফরীক্ষা লদ্দে। বউত জনে হঅদ্দে ইতারার হাছে কা ফানি মাইগদে গেইয়্যে। ইয়েন ইমানের ফরীক্ষা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি ইয়েনরে তবকা দিয়্যে। হদ্দে ইমাম হোসাইনত্তে ফানি খুঁজা ন ফরেত্তে, যেডে আঁই খাজা গরিবে নওয়াজ গোডা আনা সাগরর ফানি উগ্গা বদনত গলাই দে। আর ইমাম হোসাইন যদি উগ্গা আঙ্গুলের ইশারা দিতো, তাবুর মইধ্যে হাউজে কাউসার তৈয়ার অই যাইতো গই। এক্কান বড় গরি হঅ না। কিন্তু বেউনরে ফরীক্ষা গরি দে। দঅ। ফানি কিয়া ন দিল, একজনে চেয়ারা একজনে দেখতেছে। শেষ পর্যায়ে উতুর ফারত্তুন একজন কট্টর শয়তান, হরমলা বিন কাহেল। কি নাম কইলাম? হরমলা বিন কাহেল। এমন ভাবে তীর মারলেন, আহা, তীর মাইরগে দে ভাই, সমস্যা হরা ন না, নূর, নূর। تیری نسلِ پاک میں ہے بچہ بچہ نور کا۔ আঁর রসুলর নসল এগুন নূর। বড় গরি কঅ, নূর। আহা। তীর মাইরগে দে ভাই, সমস্যা শিশু হরা ন না। ইন্দিত্তুন গল্লো, ইন্দি বার অই ইমাম হোসাইনর গর্দানদি ছিঁড়িয়েরে মুহূর্তর মইধ্যে শাহাদত। ইন্না লিল্লাহি। হায়রে দয়া মায়া, নবীর বংশ কই দো চাইরগে না? ইমাম হোসাইন আর এক মুহূর্ত দেরি ন গরে, ঘোঁড়ারে ঘুরাইয়েরে দিয়ে দুঁর রওনা দিলেন। তাবু উজু আই যার গই কারবালার জবিনের প্রথম শহীদ আলী আসগর। এক দুঁরে আইয়েরে তাবুত আই গেইয়ে গই। ফিসির গরি লক্ত বার অইয়্যে দে আলী আসগরত্তুন। ইমাম হোসাইনে হঅদ্দে, ফোয়ার লক্তগুন আর মাডিত ফইত্তাম ন দি, এগুন আঁই আসমান উজু নিক্ষেপ করলাম। ও আল্লাহ, তুই কবুল গরি ল। এই কারবালার জবিনত ফানি নাই, খানা নাই, কিছু নাই। ইসলাম ইয়ান জিন্দা গরিবাল্লাই আইস্যি দে, আজিয়া নবীর বংশত্তে লক্ত দিয়া ফরেদ্দে, এই লক্তগুনর বদলা কেয়ামতর দিন আমি ইমাম হোসাইন নেব। উচ্চস্বরে বলুন সুবহান। তাবুত আই গেইয়ে গই, বিবি, ফোয়া ইবা জীবনত ফানির লাই ন কাঁদিবো। ফোয়া গছিল, ফোয়া গছিল কইতে দিয়েরে গোডা তাবু হু গরি উইট্যে। আলী আসগরর লক্ত অই গেইয়ে গই সমস্ত শরীর। ইমাম হোসাইন রদিয়াল্লাহুর ফিডর মইধ্যে তীরল মারি দিয়ে দে ফিছদি আইবার টাইমত। উন আস্তে আস্তে টানি টানি খুলের। 22 জন আশেক আছিল কইলাম যেন। আর দেরি ন গরে, অবুক এগুন হন্ডইক্যা মানুষ, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, বেয়াগ্গুন লাকি কেনে, এইল্লে নবী বংশরে শেষ গরি দিত্তারে, এগুন তো হনো মুসলমান ন, এগুন বেয়াগ্গুন জাহান্নামি মানুষ হইয়েরে, তলোয়ার লই বার অই মাত্তর কারবালা দিয়ে দুঁর। হজন? 22 জন। দিয়ে দুঁর, যুদ্ধ শুরু অই গেইয়ে গই। এক এক গরি 22 জন বেয়াগ্গুন শাহাদত অই গেইয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এবার নবী ফরিবার আছে দে হজন? 50 জন। 72 জন ন না? 50 জন। শেষ পর্যায়ে আওলাদে রসুলত্তুন যুদ্ধ যা শুরু গইল্লো কারবালাত। যাইতে যাইতে আস্তে আস্তে তাবু কি অই যার? এক্কা হঅ না। খালি অই যার গই। এজিদ বাহিনীও মরের, আওলাদে রসুলও শাহাদত অর। অইতে অইতে শেষ পর্যায়ে বাকি আছে দে মাত্র ছয়-সাত জন। এডের মইধ্যে দুইজন, তিনজন মহিলা আফাদতে। একজন অইলদে শহরবানু, স্ত্রী, ইমাম হোসাইন রদির স্ত্রী বইন জয়নাব বেগম, ইমাম হোসাইন রদিয়াল্লাহর মেয়ে সকিনা বেগম রদিয়াল্লাহু তাআলা আনহা। হযরত ইমাম কাসেম রদিয়াল্লাহু তাআলা আনহু ইমাম হুসাইনের বড় ভাই, ইমাম হাসানের ছেলে ইমাম কাসেম রদিয়াল্লাহ ইমাম হুসাইনের সামনে আসলেন। ও চাচা, তাবু তো খালি অই গিয়ে গই। এক এক গরি বেয়াগ্গুন শাহাদত অই গিয়ে গই। আঁই আর মদিনা শরীফ ন যাইয়ুম, আমিও শাহাদত হয়ে যাব। আঁরে অনেক্কান এজাজত দন। চোগর ফানি লাইন ন ফারের ইমাম হুসাইন, বুগত লই ফেলাইয়ে। ইমাম কাসেমরে বুগত লই ফেলাইয়ে, বুগত লইয়েরে হদ্দে, ও কাসেম, তোঁয়ারে কেন আঁই যুদ্ধর ময়দানত ছাড়ি দিয়ুম? আঁর ভাই ইমাম হাসানর লয় আঁর উগ্গা হতাবাত্রা অইল দে, আঁর মাইয়াফুয়া সকিনার লয়, আমার মেয়ে সকিনার সাথে তোমাকে আমি শাদি মোবারক দিব। এখন তুঁই যুদি শাহাদত অই যও গই, এখন আমার মেয়ের কি উপায় হবে? ওরে ফরীক্ষা। শেষ পর্যায়ে ইমাম কাসেম রদিয়াল্লাহু হদ্দে, নয়, অনে আঁরে ধরি ন লাইক্কন। আঁই তাবুত আর ফিরইন্না ন। আঁই শহীদ অইয়ুম। না, ন যাইবা। হদে এইল্লা এক্কান হতা অইবো দে আঁত্তু জানা অইয়্যে। আঁর আব্বাজান ইমাম হাসান রদিয়াল্লাহু তাআলা আনহুত্তু জানা অইয়্যে। একদিন আঁরে উগ্গা ওসিয়ত গরি এক্কান জিনিস দিয়ে, ও ফুত, হনো দিন মৃত্যু যুদি সামনে আই যায় গই, হঅ না, হনো বড় মুসিবত যুদি সামনে, তোঁয়ারে যে জিনিস দিয়া যার এদিনে খুইল্লো। ইয়াত্তুন বড় মুসিবত, ইয়াত্তুন বড় জটিল, পৃথিবীত আঁই তো আর কিছু ন দেইর। তইলে জিনিস ইবা আজিয়া খুলিত ফারিত। খুলিয়েরে দেহা যাদ্দে, এন অবস্থা অইয়্যে দে, তাজিমান লাহু ওয়া তাশরিফা, হত বড় নিয়ামত। ও ফুত, ইমাম কাসেম, শুনি রাখো, তোঁয়ার চোগর সামনে যুদি আমার ভাই ইমাম হুসাইনর যুদি হনো মৃত্যু আই যায় গই, শাহাদত আই যায় গই, আগে নিজের জানরে কোরবান দিবা, তারপর ইমাম হুসাইনরে আল্লার আদালতর মইধ্যে দি ফেলাইবা। ও চাচা, আঁরে আর ধরি ন লাইক্কো, আঁরেও ছাড়ি দও। ইমাম হুসাইন রদিয়াল্লাহু চোখ মুবারকর ফানি দিয়েরে, যা, যা হইতে অইবো। যুদ্ধ গইত্তে গইত্তে কারবালার জমিনত শাহাদত অই গিয়ে গই ইমাম হুসাইনর বড় বেটা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ফুরুষ আছে দে এহন তিনজন। একজন অইলদে ইমাম হুসাইন রদিয়াল্লাহ, একজন অইলদে ইমাম হুসাইনর বড় বেটা আলী আকবর রদিয়াল্লাহ, যিবার চেহারা মোবারক ডাইরেক্ট শেকেলে মোস্তফা, আঁর নবীর সুরত। এক্কান বড় গরি হঅ না। শেকেলে মোস্তফা, বা আঁর নবীর সুরত। আর উগ্গুয়া অসুস্থ ছেলে জয়নুল আবেদিন রদিয়াল্লাহু তাআলা আনহু। আহা। ওবা, বিরক্তি লার না? গম গরি উনো জিনিস্সান মুদা মারি। আলী আকবর সামনে আইস্যে, আব্বাজান, শেকেলে মুস্তফা, সালাতুন ইয়া। আকবর সে নওজওয়ান ভি রন মে হুয়ে শহীদ, হম শকলে মুস্তফা কো, হম শকলে মুস্তফা কো হমারা সালাম হো, সুলতানে কারবালা কো হমারা সালাম, সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। ইয়ান মহব্বত লাদ্দে দীর্ঘক্ষণ বয়ান, 2.5 ঘন্টার। আল্লাহ বুঝিবার তৌফিক দওক। আইয়ন ভাইঅল, কি জিনিস বুঝাইর? ইয়া আইস্যে দে আলী আকবর। আলী আকবর রদিয়াল্লাহ, যিবা ইমাম হোসাইনর বড় বেটা। যার সুরত মোবারক রসুলর, রসুল পাকর সুরত মোবারক। মক্কা মদিনার রাস্তাত আঁডিলে মদিনাবাসী মক্কাবাসী কইতো আল্লার রসুল আইয়ের। আল্লার রসুল আইয়েরে এইল্লা চেহারা মোবারক ইবা আল্লার রসুলর ডিক্কা আছে। বুগত ধরি ফেলাইল। ইমাম হুসাইনে হদ্দে, ফুত তুই গেলে গই তো আঁই হডে যাইয়ুম? আঁর নানারে চাইতো মনে কইলে আঁই তোঁয়ার মিক্কা চাই থাইকতাম। তুঁই যুদি শাহাদত অই যাও গই, আঁই হার মিক্কা চাইয়ুম? ইয়া রাসূলুল্লাহ, অ নানাজান, অ নানাজান, অনে রওজার মইধ্যে চাই লইয়ন দে না, কিছু ফায়সালা দঅ না। আল্লার রসুলে রওজা মুবারকত্তুন উত্তর দেদ্দে, আল্লাহুম্মা আতি আল হুসাইনা সবরান ওয়া আজরা। ও নাতি, তুঁই ধৈর্য ধর, সবর ধর, শাহাদত ইয়ান তোঁয়ার লাই নিয়ামত। উচ্চস্বরে বলুন সুবহানাল্লাহ। শেষ পর্যায়ে ফোয়ারে ছাড়ি দিল। আব্বাজান, অনে চিন্তা ন গরিগন, আঁই এজিদ বাহিনী বেয়াগ্গুন খাই ফেলাইয়ুম। শেষ গরি দিয়ুম। ঠিক এই তলোয়ার বার গরি কারবালার জবিনত যাইয়ো ভাই, আলী আকবর রদিয়াল্লাহু তাআলা আনহুরে এজিদ বাহিনী যেত্তে দেইক্কে, হদ্দে নুরুন নবী আই গেইয়ে। নুরুন নবী স্তব্ধ অই গেইয়ে এজিদ বাহিনী অল। আলী আকবরে হদ্দে, স্তব্ধ টেস্তব্ধ ন, আঁরার তাবু খালি অই গেইয়ে গই। আঁরা আর মদিনা ফিরতাম ন। যুদ্ধ চলক। আঁরা কি এতে দয়া দেখানোর কোনো প্রয়োজন নাই। এন কচু হাডা হাডা শুরু গইল্লো দে আলী আকবর রদিয়াল্লাহ। খাইতে খাইতে লাশকে লাশ, শত শত লাশ আলী আকবর রদিয়াল্লাহর আত মুবারক দি অই গেইয়ে গই। সুবহানাল্লাহ কন। লাশ ফেলার দে বেয়াগ্গুন। এত শক্তি আলী আকবর রদিয়াল্লাহর কাছে আই গেইল গই। এজিদ বাহিনী হাডা দেখি, কচু হাডা হাডা দেখি, বেয়াগ্গুন ফাআরত ধাই গেইয়ে গই। আলী আকবর হদ্দে, যুদ্ধ তো থামাই ফেলাইল, তারা তো ধাই গেল গই। কারবালার জবিনত্তুন উগ্গুয়া মানুষ ফেরত ফাইয়্যে দে ইবার নাম আলী আকবর। আবার কারবালার জবিনত্তুন তাবুর মইধ্যে এসে হাজির। উচ্চস্বরে বলুন সুবহান। আব্বা, আমি এসেছি। ও ফুত, তুঁই আই গেলা দে, এজিদ বাহিনী হডে? হদ্দে কচু কাডা কাট্টি দে। এক্কানা যুদি আব্বাজানরে আধা গলস ফানি ফাইতাম, আধা গ্লাস, আঁই উগ্গুয়া এজিদ বাহিনীরেও ন রাইকতাম, শেষ গরি দিতাম দে। ইমাম হুসাইন রদিয়াল্লাহু হদ্দে, ফুত, ফানির কথা হদ্দে না, তোঁয়ার ছোড ভাই 6 মাসের শিশু আলী আসগর এক ফোডা ফানি ন খাইয়েরে দুনিয়াত্তুন গেইয়ে গই দে নয় না? ফানি তো নাই হনো মিক্কা, এক্কান হাম গর, নানাজানে আঁরার তাতিক্কে কিছু খাইবার লাই খিয়াল ফইল্লে অভাব চলের, ফাত্তরর দেশ, হানা ফিনা ফেডত ন থাইলে নানাজানের জিব্বা মুবারক ইয়ান, আঁরা দুনু ভাই হাসান হুসাইনরে হইতো দে জিব্বা ইয়ান শুষণত থাকো, জান্নাতি ফানি বার অই যাইবো গই। আহা! ইমাম হুসাইন রদিয়াল্লাহু তাআলা আনহু আলী আকবররে হদ্দে, ফুত, ফানি বার অর, হনো ফানি নাই। আঁর নানাজানের সুন্নত্তান ফালন গর, আঁর জিব্বা মুবারকত্তুন ইক্কিনি টান মারো, কিছু নিয়ামত আইয়ের নি চঅ। উচ্চস্বরে বলুন, সুবহানাল্লাহ। আলী আকবর রদিয়াল্লাহু ইক্কিনি গরি টান মাইরগে, আব্বাজান, আঁর বল আইস্যে। তইলে আবার যঅ। আব্বাজান, মনে অদ্দে এবার আর ফিরি আইত ফাইত্তাম ন। হেই চঅ। আব্বাজান, মনে অদ্দে এবার আর ফিরি, কিন্তু আঁই শাহাদত অই গেলে, আঁই ঘোঁড়াত্তুন ফরি গেলে, অনে এক্কানা ডাক দিলে অনে আইস্যন। আইলে আঁই অনে আঁরে এক্কানা বুগত যুদি টানি লঅ দে অয়, আঁর শাহাদত্তান বেশি সুন্দর অইবো। হায়, হায়, হায়। যুদ্ধর ময়দানত আবার দুঁর দিল, এজিদ বাহিনী আইস্যে। এন কচু কাডা কাডেদ্দে, কাইট্টে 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 এজিদ বাহিনী অলে হদ্দে, এইল্লা গইল্লে তো আঁরা বেয়াগ্গুনরে শেষ গরি দিবো। এজিদ অল নতুন কৌশল বার গইল্লো, হদ্দে এনে ঢাগে ফাগে ন যাই, চাইরো মিক্কাত্তুন তীর মারো। চাইরো মিক্কাত্তুন কি মারো? আহা! শেষ পর্যায়ে আবার বৃষ্টির মতো তীর মারা শুরু গইরগে, যিবা শেকেলে মোস্তফা রসুলের সুরত, রসুল পাকর সুরত, আলী আকবর রদিয়াল্লাহু তাআলা আনহু চাইরো মিক্কাত্তুন কি মারদ্দে? তীর মারি ও ভাই, ঘোড়াত্তুন ফরি গেইয়ে গই। ফরি গেইয়ে, ডাক মাইল্লো, ও আব্বাজান। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু ডাক দিল দে, আব্বাজান, তুই তাবুত বই লইয়ো দে না, আমি ঘোড়ার থেকে পড়ে গিয়েছি। দেরি ন গরি ইমাম হুসাইন রাদিয়াল্লাহু দিয়ে দে দুঁর কারবালাত। তাবুত্তুন দুঁর দিয়েরে দেখের দে ইমাম আলী আকবর রাদিয়াল্লাহ তীরগুন ইমাম হুসাইন রাদিয়াল্লাহ আত মুবারক দি বার গইল্লো। আব্বা, আঁরে এক্কানা বুগত ল। আহা। আব্বা, আঁরে এক্কিনি বুগত ল। বুগত লইল দে ইমাম হুসাইনে, যিবা নবী চাইতো মনে হইলে আলী আকবর রাদিয়াল্লাহু তাআলা আনহুরে চাইতো। আজি এইল্লা ফোয়া কারবালাত শাহাদত অই যার গই দে। চোগর ফানি আর লাইন ন ফারের দে। ইমাম হুসাইন রাদিয়াল্লাহু ফোয়ারে বুগত যেত্তে লইয়ে, অ ফুত, তুই শান্তি ফাইতে লাইগ্যো না? আয় আব্বাজান, ইমাম হুসাইন রাদিয়াল্লাহু শান্তি ফাইদ্দে ন, অনরে এক্কান সুসংবাদ দির। কি দিবে দে ফুত? হদে এতক্ষণ ফইয্যন্ত আঁরার যারা আশেক অল আছিল, নবী বংশর যারা শাহাদত অইয়ে, আমি নিজের চোখে দেখতেছি, তারা নানাজানের সঙ্গে জান্নাতে হাঁটতেছে। আব্বাজান, তুঁইও দেরি ন গরিগো, প্রয়োজনে তুঁইও আঁরার সঙ্গে আই যাইয়ো গই। এই সুসংবাদ দিল। এদ্দুরো শাহাদত অইয়ে, ইন্না লিল্লাহি। বাকি আছে রে ফুরুষ হজন? উগ্গার নাম জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু, আর উগ্গা অইলদে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু। আহা, জয়নুল আবেদিন বেশি অসুস্থ, ফরাত্তুন উডিত ন ফারের, এমন অসুস্থ। আব্বাজান ডাক মাইল্লো, ইমাম হুসাইন রাদিয়াল্লাহু ফোয়ারে ধইল্লো, আতত ধরি খাড়া গরাইল, অ ফুত, শরীলে তো গা, শরীল ফুরি যার গই। ও আব্বাজান, তাবু ফুরাইন্যা মানুষ আছিল। মদিনাত্তুন সাজাইয়েরে গোডা বংশধর আইস্যিলাম দে, আজিয়া গোডা তাবু কি অই গিয়ে গই? হালি অই গিয়ে গই। আঁই জয়নুল আবেদিন তো মদিনা ন ফিরগম। মদিনাত যাইয়েরে হনো লাভ নাই, এডে আর কেউ নাই। আঁরে এক্কানা অনে নিজের আতে কারবালা ছাড়ি দও, আমি নিজে নিজে শহীদ হয়ে যাব। আরে ফুত, তুঁই আর এগুন ন হইয়ো। আঁর নানার বংশত এহন বাঁচি আছো দে তুঁই, ফুরুষর মইধ্যে। তুঁই মারা গেলে আওলাদে রসুল আর থাইকতো ন। আওলাদে রসুলর বংশ তোঁয়াত্তুন আবার নতুন গরি জিন্দা গরিগম। আঁই ইমাম হুসাইনর সিনাত বাজো। ইমাম হুসাইন রাদিয়াল্লাহু সিনাত বাজাই, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু। হান মোবারকদি ফু দিল। অ ফুত, কিছু দেখতে লাইগ্যো না? আব্বাজান, কি ফু মাইল্লা, সিনাত কি দেখাইলা? আঁই তো গোটা কুল কায়নাত দেখতেছি। তোঁয়ারে কুল কায়নাত দেইক্যো দে ন, আঁরও আঁর আব্বাজান হযরত আলী রাদিয়াল্লাহু বুগত বাজাইয়েরে এভাবে বেলায়তর খুশবু ইয়ান জারি গরি দিয়ে, নবুয়তর রসুলর খুশবু ইয়ান জারি গরি গিয়ে, তই ইয়ান আওলাদে রসুল কিয়ামত পর্যন্ত জারি থাইবার লাই আঁই হযরত আলী রাদিয়াল্লাহুর বেলায়ত লই ইমাম হুসাইন, আমি ইমাম হুসাইন যা বেলায়তর খুশবু আমি তুমি ওই জয়নুল আবেদিনর ভিতরে ঢুকাই দিলাম। গোডা পৃথিবী একত্র অইলেও তোঁয়ারে কেউ মারিত ফাইত্তো ন। এন আঁই ইমাম হুসাইন তোঁয়ারে হই দিলাম। কিয়া? আঁরার এডে জীবনত কেউ শাহাদত গরিত ন ফাইত্তো। আঁরা নিজের ইচ্ছায় শহীদ অই যাইর গই দে। এজিদ বাহিনী আঁরা মাত্র মানুষ 72 জন, কিন্তু মানুষ ফাডাইয়ে দে 22,000। 72 জন মানুষ মারিবেল্লাই 22,000 মানুষ লাগে না? আঁরে ডরার দে কিল্লাই হইত্তারনি? এই তলোয়ার, সাইফুল্লাহ, ইয়ান তলোয়ার আল্লারও জান্নাতি তলোয়ার। ইয়ান আল্লায় জিব্রাইলর মাইধ্যমে নুরুন নবীরে দিয়ে, নুরুন নবী আঁর আব্বাজান হযরত আলীরে দিয়ে, আঁর আব্বাজান হযরত আলী রাদিয়াল্লাহ এই তলোয়ার ইয়ান আঁই ইমাম হোসাইনর আতত তুলি দিয়ে। 22,000 ন, এরকম 22 লক্ষ এজিদ বাহিনী অইলেও দুনিয়ার হনো তলোয়ার ইয়ানল্লা বাজিলে ইয়ান উনাই যাইবো গই, ইয়ান ধ্বংস অই যাইবো গই, এই তলোয়ার ইয়ান তাই যাইবো গই। এজিদ বাহিনী বেয়াগ্গুন মুহূর্ত দিলে 22,000 ন, 22 লাখ এজিদ বাহিনী অইলেও এই তলোয়ারর আঘাত আমি নিয়ে ফেলতে পারবো। সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন নবী, শানে কারবালা। তলোয়ার। কি কইলাম দে? ইয়ানর নাম সাইফুল্লাহ। তলোয়ার কার? ইয়ানর মুখ দুইয়ান। বউত জনে ইউটিউবত, ফেসবুকত দেইতো ফারো তলোয়ার ইয়ান। মুখ কুয়ান? দুইয়ান। ইয়ান আল্লারও জান্নাতত্তুন নুরুন নবীরে দিয়ে দে। এ তলোয়ার ইয়ানরে এজিদে ডরাইয়ে দে। 22,000 এজিদ বাহিনী ফাটানর কারণ অইলদে, ইমাম হুসাইন রাদিয়াল্লাহুর হাছে যে তলোয়ারগান আছে, এইল্লা 22,000 ন, 22 লাখ অইলেও বেগ্গুন তলোয়ার ইয়ানে হাই ফেলাইত ফারিবো। বড় গরি কঅ। এ তলোয়ার ইয়ান। জয়নুল আবদিনরে হই দিল, ফুত, তোঁয়াত্তু যুদ্ধত যা ফইত্তো ন। তুঁই মদিনা শরীফত যাই কারবালার জবিনত যা কিছু দেইক্কো, এগুন বেয়াগ্গুন রওজার ভিতরে ঢুকি, গিলাফর ভিতরে ঢুকি, নানাজানরে এক এক গরি এগুন বর্ণনা দিবা। ইয়ান নানাজানরে রসুলে পাকরে দেইক্কো দে জিনিস্যুন বেয়াগ্গুন আল্লার রসুলরে উনাইবা। জীবনর মইধ্যে মৃত্যুর আগ ফইয্যন্ত এক ফোঁটা হাসে নাই যে, ইবা আর কেউ ন, ইবার নাম জয়নুল আবদিন। কেউ হাসাই ন ফারে হদ্দে, নাতি হঅ, ফোয়া হঅ, বউ হঅ, কারবালার ফরে মৃত্যুর আগ ফইয্যন্ত এক ফোঁটা হাসি, এত গরি সাহাবায়ে কেরামে চাইতো, জয়নুল আবদিনরে কিনি হাসাইবার লাই। জয়নুল আবদিনে হদ্দে, তোঁয়ারা আঁরে কি হাসাইবা? হাসনর আগদি আঁত্তু কারবালার হতা খিয়াল অই যায়গই। শাহাদত দেইক্কি দে, আঁর হাসানি এগুন মরি গেইয়ে দে বউত আগে। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। যঅ ফুত। কারবালার জবিনত ইমাম হুসাইন রাদিয়াল্লাহ, খুব গুরুত্বপূর্ণ আশেকি, লাস্ট বিষয়। জয়নব বেগমে হদ্দে, ভাই থিয়্য, তুঁই বেয়াগ্গুনরে এক একজনে লাগাম ধরাই ধরাই কারবালাত ফাটাইয়েরে জান্নাতত দি ফেলাইয়্য। তোঁয়ার লাগাম হনে ধরাইবো? আঁই তোঁয়ার বড় বইন। আল্লার তলোয়ারগান আঁই নিজর আতে তোঁয়ারে তুলি দির। জয়নব বেগম, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার কইন্যা জয়নব বেগম রাদিয়াল্লাহু তাআলা আনহা, উনি ইমাম হোসাইনকে সাইফুল্লাহ, আল্লার তলোয়ারটা তুলে দিলেন। ও ভাই, এবলে যুদ্ধত যঅ গই। ইমাম হোসাইনে হদ্দে, যাইতো মনে ন হর। কিয়া? এডে থাই গেইয়ে দে তাঁর স্ত্রী শহরবানু রাদিয়াল্লাহু তাআলা আনহা, জয়নব বেগম রাদিয়াল্লাহু তাআলা আনহা, তারফরে ইমাম হুসাইন রাদিয়াল্লাহুর মেয়ে সকিনা। ইতারা তো ফাসণ্ড এজিদ। আঁই ডরাইদ্দে ইমাম হুসাইনে, আঁই যদি শাহাদত অই যাই, আমি ইমাম হুসাইন যদি শাহাদত হয়ে যায়, নবী বংশর মেয়ের শরীলত হনো আত দেন নি? আঁই ডরাইদ্দে ইয়ানরে। ইমাম হুসাইনে হদ্দে, জয়নব বেগম রাদিয়াল্লাহু তাআলা আনহা হদ্দে, ও ভাই, তুঁই কি ভুলি গেইয়্য না? হদ্দে, বইন কি? তুঁই নির্ভয়ে নির্ভেজালে যাইত ফারিবা। হদ্দে কিয়া? আলহামদুলিল্লাহিল্লাযী আকরামনা বি মুহাম্মাদান ওয়া তাহহারনা তাতহীরা। আল্লায় নবীর আওলাদ বংশরে, নবী বংশরে আল্লায় পবিত্র গইয্যে। আঁরারে কেউ অপবিত্র গরিবো দে, পৃথিবীর জমিনত এরকম পুরুষ নাই। বড় গরি কঅ না। নবী বংশর হনো মেয়েরে অপবিত্র গরিবো দে, পৃথিবীত এইল্লা হনো পুরুষ আল্লায় তৈয়ার ন গরে। তুঁই নিশ্চিত মনে যাইত গই ফারিবা। বড় গরি কঅ। মা আসিয়া, ফেরওয়ানির স্ত্রী ন? মা আসিয়া স্ত্রী কার? এক্কা বড় গরি কঅ না। ফেরওয়ান, মা আসিয়া বেশি সুন্দর আছিল। ফেরওয়ানে হদ্দে, জোর গরি ধরি লই আইস্যে দে, বিয়া গরিবার লাই। তো মা আসিয়া হদ্দে, খোদা, সিজদা মাইত্তে মাইত্তে কোয়াল শেষ গরি দি, এক মুহূর্ত তুই খোদার নাম ন বুলি, শেষ পর্যন্ত আঁর জামাই এই ফেরওয়ান জটিল দে না। আঁই তো ইতারে কবুল গইত্তাম ন। হারে হদ্দে? ফেরওয়ান ইতে তো সরকার। ইতে দেশর সরকার, ইতে যেন মনে হয় এন গরিত ফারিবো। তে ইবা মাসিয়া পবিত্র আছে দে, আল্লাহওয়ালা দে, ইবা বলে আল্লাহর হাছে ফরিয়াদ গরি দে। ইতে যদি জোর গরি আঁর শরীর টাচ গরে, আল্লাহ ইতারে হিজড়া বানাই দঅ। কি বানাইতো কইয়ে দে? হিজড়া। হিজড়া মানি ফাঁচ ফোয়ার বাপ। যখন নি। হিজড়া মানি? ইবা হদ্দে ফাঁচ ফোয়ার বাপ। ফোয়া আছে না? ফোয়া অয় না? মা শেষ পর্যায়ে ফেরওয়ানের স্ত্রী মা আসিয়া রাদিয়াল্লাহু তাআলা আনহা আল্লাহর কাছে ফরিয়াদ গরি গিয়ে দে, আঁর পবিত্রতা ইয়ান তোঁয়ার আতত। শেষ পর্যায়ে মা আসিয়ার ফরিয়াদ আল্লায় উনিয়েরে ফেরওয়ানরে কি বানাই দিল? তো ইজারা মানুষ বউত্তুন দূরে দূরে থাকে তো। এই যে হঅন নি, এডে বউত সাব মানুষ আছে, বউর ডাগত যাইত ন ফারে দে, ওই মোবাইল চালাই চালাই ফানি ঝরাই ফেলাই দেই। এই যে হঅন নি, তুই এল্লাই নবী বংশর আওলাদে পাক এগুন পবিত্র দেই। জয়নাব বেগম রাদিয়াল্লাহু তাআলা আনহা ইমাম হুসাইনের বইনে হদ্দে, ভাই, তুই নিশ্চিত মনে কারবালাত যাইত ফারিবা। পবিত্রতার দায়িত্ব ইয়ান আল্লায় আঁরারে দি ফেলাইয়ে। এক্কানা বড় গরি হঅ না। আহা। নিশ্চিত অইয়ে না? এক্কা হঅ না। ইমাম হুসাইন রাদিয়াল্লাহু কারবালাত গিয়ে গই। লাশকে লাশ ফরিল অইয়ে। শত শত হাজার হাজার লাশ ফরিল অইয়ে। হডে? এক্কা হঅ না। কারবালার জবিনত লাশ। এজিদিও আছে, হুসাইনিও লাশ অল আছে। ইমাম হুসাইন কারবালাত ফোঁইছ্যে। সেনাপ্রধান হন? হুর বিন এজিদ। এসে হন নি? হুর বিন, ওই ফইল্যা আইস্যিল দে ইবে। ইমাম হুসাইনরে দেখি তব্দ হাই গিয়ে গই। আহা, আল্লার রসুলর চেহারা। হুর বিন এজিদে হদ্দে, আঁই হত্তর বদনসিব মানুষ। মুসলমানর ঘরত জন্ম লই আঁই নবীর আওলাদরে ছুরি চালাইতাম না, আঁই আঁর নবীরে কি জোয়াব দিয়ুম? এ সেনাপ্রধানে হদ্দে, সেনাপ্রধানে। তে ইমাম হুসাইনে হদ্দে, জীবনত তোঁয়ারার উগ্গা ফরীক্ষা লইয়ুম। যুদ্ধত আইস্যো দে ইতারারে হদ্দে। হদ্দে কি? হদ্দে এই মুহূর্তত যে ব্যক্তি এজিদের দল ছাড়ি আঁর দলত আই যাইবো, ইবা জান্নাতি। এজিদের দল ছাড়ি যে ব্যক্তি এই মুহূর্তত আঁর দলত আই যাইবো, ইবা জান্নাতি। বউত বড় সার্টিফিকেট ন? আর বউত বড় ফরীক্ষা ন? হুর বিন এজিদে হদ্দে, বাঁচিলে বাঁইচ্চুম দে 10-20 বছর। আর দেরি গরি লাভ নাই, এজিদের ফুজা গরি লাভ নাই, ইবা এক কফালে বলে ইমাম হুসাইনের ফাশে আই গিয়ে গই। এ সেনাপ্রধান, হুজুর, হুজুর, আওলাদে রসুল, আঁই তওবা গইল্লাম, এজিদের ফঁত ছাড়ি দি আঁই অনরে কবুল গইল্লাম, অনর আতত বায়াত অইলাম। এ কারবালার জবিনত চলের দে ইবা। তে ইমাম হুসাইন রাদিয়াল্লাহু এজিদ বাহিনীরে হদ্দে, জান্নাতি মানুষ চাইতো মনে হইলে চাই লও। জান্নাতি মানুষ যদি চাইতো মনে হঅ, এইবা। হুর বিন এজিদে হদ্দে, আঁই কেন গইত্তাম? হদ্দে, আঁই দাঁড়াই থাকি নি, তুই বউত যুদ্ধ বউত গইরগো। আজিয়া আওলাদে রসুলর পক্ষে তুই যুদ্ধ গর, আঁই সঅনত থাকি। বড় গরি হঅ। আমি দেখতে থাকি তুমি যুদ্ধ করো। ইবা ট্রেনিং প্রাপ্ত ব্যক্তি ন না, ইবা প্রধান তো। এন যুদ্ধ শুরু গইল্লো দে ভাই, কচু কাডা কাডের দে। হঅ না কি কাডা? এন কাডা কাইট্টে কাইট্টে ইমাম হুসাইন রাদিয়াল্লাহু চেহারা মুবারকত এক্কান আত বুলাই দিল। হদ্দে, তোঁয়ার চেহারা মুবারক ইয়ান আঁর রসুলর লই ফরিচয় গরাই দিলাম দে। যঅ যুদ্ধ গর। ইবারও চাইর মিক্কাত্তুন তীর মারি শাহাদত অই গিয়ে গই, ইন্না লিল্লাহি। ইমাম হুসাইন এতক্ষণ ফরে আল্লার তলোয়ার ইয়ান বার গইরগে, সাইফুল্লাহ। এই তলোয়ারর লই পৃথিবীর হনো তলোয়ার কন্ট্যাক্ট দিত ফারিবো না, কন্টেস্ট গরিত ফারিবো না। কচু কাডা কাডের দে, রক্তর বইন্যা অই গিয়ে গই, মানুষ কাডের দে। মানি তলোয়ার ইয়ানত কেউ আগে ফিছে আইত ন ফারের দে। ইমাম হুসাইন রাদিয়াল্লাহুর কাডা দেখি, মানুষ মরা দেখি, এজিদ বাহিনী দাইরে গিয়ে গই। ইমাম হুসাইন রাদিয়াল্লাহু হদ্দে, বেগ্গুন তো গেল গই, কারবালার জবিনত ঘোড়া লই লই ঘুরের, কেউ নাই, গেইয়ে গই বেগ্গুন। ফাআরত উডি গেইয়ে, এব্বারে আন্দারত গেইয়ে গই। ইমাম হুসাইন রাদিয়াল্লাহু শেষ পর্যায়ে ঘোড়া লইয়েরে ফুরাত নদীত গেল। হডে? ফুরাত নদীত যাই ঘোড়ার থেকে নেমে এক কোষ ফানি লইল। আহা! লু ফাডি যারগই, 4-5 দিন খানা নাই, ফানি নাই। এক কোষ কি লইয়ে? খাইবেল্লাই। এইল্লা খাইবেল্লাই ফানি লদ্দে। শেষ পর্যায়ে আতিক্কে খিয়াল ফরি গেল গই দে, অবুক আঁর উগ্গা ফুয়া দুধর বাচ্চা 6 মাসের শিশু আলী আসগর ফানি ন খাইয়েরে শাহাদত অই গেইয়ে গই। আঁই হইল্লা গরি ফানি গালত দিয়ুম, নয় নয়, দুনিয়ার ফানি আর খাব না। আমার নানাজানের সঙ্গে আমি হাউজে কাউসারের পানি পান করব। আতত্তুন ফানি কি গরি দিল? ফেলাই দিয়্যে ভাই। আর ফানি ন খায়। আবার ঘোড়াত উডিল, ঘোড়াত উডি আইস্যে। ঘোড়াত উডি আইস্যে। এজিদ বাহিনীর সেনাপ্রধান অইলদে জায়েদ বিন রেকাত, আর উগ্গুয়া শতান। ইতে হদ্দে, এহন তো বিয়াগ্গুন দূরে গেইয়ে গই, আবার দলা গইল্লো কারবালাত। দলা গরি অত্তর অইয়ে, অত্তর অইয়েরে কি গর? চারিমিক্কেত্তুন হনো বত ইমাম হুসাইনল্লই ফরে ন আইয়ের, হঅ না? ন আইয়ের, ডরে ন আইয়ের। ইতে কি গইজ্জে, সেনাপ্রধান যিবা নয়া অইয়ে, ইতে উগ্গুয়া টপ মাইল্লো। হদ্দে, যে ব্যক্তি ইমাম হুসাইনরে এই মুহূর্তত মারিত ফারিবি, মুসলের এক্কান রাইজ্য আছে, অঙ্গরাইজ্য, দামি জাগা, হদ্দে ইয়ান ইতারে দি ফেলাইয়ুম। মুসলের এক্কান অঙ্গরাইজ্য আছে, ইয়ান ইতারে, যে ব্যক্তি ইমাম হুসাইনরে মারিত ফারিবি। উগ্গুয়া বড় টোপ ন দিয়ে না, শেষ পর্যায়ে উগ্গুয়া চেফটা মিক্কা ফালোয়ান বার অইয়ে। ইতার নাম আছিল দে তারেক বিন শীষ। তারেক বিন সিনা বড় বড় আছিল। ইতে হদ্দে, আঁই মারিত ফাইরগুম, আঁরে মুসলের রাইজ্য ইয়ান দিলে অইবো। আহা। এন্দুনা মুসলমান? আচ্ছা, হঅন নি? লোভে ফলে গেইয়ে দে। তারেক বিন শীষ ইমাম হোসাইনের সামনে আইস্যে, মুসলের রাইজ্যর লোভে, সিনা এতর, গোরও মজবুত। ইমাম হোসাইনে হদ্দে রে, তুই না আঁরে মারিবেল্লাই আইস্যস দে, দাড়ি টাড়ি তো মজবুত আছে। ইমাম হোসাইন রদিয়াল্লাহু এই দুই মুখী তলোয়ার দি তারে ফেডদি গল্লাই, এইল্লা বলে ছুরির আঘাত ধরি লাইক্যে। এক্কান বড় গরি হঅ না। ইতারার ডর আরো বাড়ি গেইয়ে গই। এতর ফালোয়ান ফাটাইলাম দে, ইবারে তো দে আতর তালুয়াত লটকাই লাইক্যে। ইমাম হোসাইন রদিয়াল্লাহু হদ্দে, ইবা মুসলের রাজত্ব লইবেল্লাই, আঁরে মারিবেল্লাই আইস্যে দে। তলোয়ারত্তুন মেলা মাইল্লো দে, মিক্কা গেইয়ে গই। ইতারা হদ্দে, ইবারে মাইরগুম দে কেনে? শেষ পর্যায়ে ওই ফুরানা কৌশল অবলম্বন গইল্লো। কি মারন? চারিমিক্কাত্তুন তীর মারা শুরু গইল্লো। ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু আস্তে গরি ঘোড়াত্তুন ফরি গেল গই। বড় গরি হঅ। ঘোড়াত্তুন যেত্তে ফরি গেল গই, দুইজন ব্যক্তি ইমাম হোসাইন রদিয়াল্লাহর সিনার মইধ্যে বই গেল গই। হজন? দুইজন ব্যক্তি সোনা ইমাম হোসাইনর সিনা মোবারকত আই বই গেল গই। ইমাম হোসাইন রদিয়াল্লাহু হদ্দে, আঁই নিজে যতক্ষণ শাহাদত অইতাম ন, এতক্ষণ কেউ আঁরে শাহাদত গরিত ন ফারিবা, ন ফারিবা। ইয়ান আঁই ইমাম হোসাইনে হইদ্দে। তোরা দুইজন আঁল্লাই কিচ্ছু না। ইবা হযরত আলী রদিয়াল্লাহর শক্তি। আঁই আগে আঁর নানাজানত্তুন জিজ্ঞেস গরি আঁই শাহাদত অইয়ুম কিনা। বড় গরি হঅ। আল্লার রসুলর রওজাত খিয়াল গইল্লো। অ নানাজান, আঁই কেন গরিগুম? নানাজান উত্তর দের, اللهم أعط الحسين صبرا وأجرا। তোঁয়ারে ধৈর্য এবং সবর দইত্তাম হই, এহন তুঁই শাহাদত অইত ফারিবা। বড় গরি হঅ। আঁই নানাজান অপেক্ষা গরির, বড় গরি হঅ, সুবহানাল্লাহ। আহা। হ রাকাত? এত তীর বললাম, তলোয়ার খাইয়্যো দো, নামাজ চাইরগা না? জুমার দিন, হ রাকাত? সিজদা। এই উগ্গুয়া দিত ফাইরগে দে। আর উগ্গুয়া লাই দিয়ে কিয়ামতল্লাই। শাহাদত অই গেইয়ে গই। إنا لله وإنا إليه راجعون. ও মাসকে মাস বয়ান দিলে শেষ অইতো ন, এনে দুই এক টুরা অনরারে হই দি। তারফরর কারবালার ফরর বয়ান এগুন খুব ভয়ানক। এক এক এজিদ বাহিনীর কি ফরিণতি অইল, এজিদের কি ফরিণতি অইল, এক একজনে তীর মাইরগে দে এগুনর কি ফরিণতি অইল। আঁই এক একজনর হতা যুদি বর্ণনা দিলে হয়েক মাস লাইবো। দোয়া গরিবো আঁই জাহাঙ্গীর হুজুরর লাই। আল্লায় যেন বাতেল ফেরকার ছোবলত্তুন যেন আঁরারে হেফাজত গরে। অনরা দোয়া গইল্লে হক হতাগুন হই যাইত ফাইজ্জুম দে। নইলে এগুনরে হাই ফেলাইবো দে, জালিম অল আছে তো। ঠিক নে? অনরা আঁরার লাই দোয়া গরিবেন দে। দীর্ঘক্ষণ বয়ান অইয়ে। এতক্ষণ বয়ান সহজ হনো মিক্কা দিয়া ন যা। তই ইমাম হোসাইনর খুশবু, আওলাদে রসুলর খুশবু যেন আল্লাহ আঁরারে নসিব গরে। সুলতান শাহ না? নিশ্চয়ই ইবেরও হনো হেকমত আছে, নইলে এত সুন্দর বয়ান এভাবে নয়। এভাবে ধারাবাহিকভাবে বয়ান বউত হষ্ট, হম অয়। আজিয়া যেভাবে অইয়ে, নিশ্চয়ই ইয়ান অলি আল্লাহর হনো বেলায়তর সোহবত আছে। আর যে ফারার মইধ্যে, যে এলাকাত বলে উগ্গা আল্লাহর অলি থাকে, এই ফারার মইধ্যে বিয়াস্ত যাইবার লাই গ্যারান্টি থাকে। ইয়াল্লাই ইজ্জত গইল্লে ইজ্জত ফাইবা। আল্লায়ও কোরআন শরীফত হইয়ে দে, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। হনো আল্লাহর অলি ফাইলে ইবার সোহবতত বইস্যো, তকদির ফরিবর্তন অই যাইবো গই। বড় গরি হঅ না। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, তুঁয়ারা যুদি তকদির ফরিবর্তন গইত্তো মনে হয়, মাঝে মিয়ালে আল্লাহর অলির দরবারত যাইয়েরে উডান গানা আঁডি আইস্যো, তকদির ফরিবর্তন অই যাইবো গই। তইলে আজিয়া দোয়া গরিবেন, আঁরারে দোয়া গরিবেন, জানমাল যেন হেফাজত থাকে। এই ইসলামর হতা, আঁর নবীর হতা, খুশবুর হতা, অলি আল্লাহর হতা, এই বেলায়তর, অলি আল্লাহর বেলায়তর নজরর হতাগুন যেন হইত ফারি মতো আল্লায় তৌফিক দান গরক। বড় গরি হন। তইলে দোয়া গরিবেন, আজিয়ার মাহফিল ধইন্য, আজিয়ার মাহফিল কবুল। আল্লায় যেন এই নিয়ামত এগুন যেন হাসিল গরিত ফারি। বিভিন্ন জাগার মইধ্যে যা যায়, এন এন গভীর গভীর জাগা হদুয়া যা যাদ্দে। লাইত বিয়ালার মামলা, আল্লায় জালিম অলত্তুন যেন আঁরার জানমাল হেফাজত গরে। আঁর রসুলরে এক্কানা মহব্বত গরি সালাম দও। ইয়া নবী।